އުމުރެން ދުވަހަށް ވީ މީހުންގެ ދުވަހަށް މިއަހަރު ގައުމީ ފެންވަރި ފާފްގަ ކެރަނީ ފުވައްމުލަކު ސިޓީއެ. މިއަހަރު ބައިނަލްއަގުވާމީ އުމުރެން ދުވަހަށް ވީ މީހުންގެ ދުވަހަށް ގައުމީ ފެންވަރި ފާފްގަ ކެރަންނޭ ފުވައްމުލަކި ކަމަހަށް ހަމަޖައްސާ އެދުވަހެގެ ތައްޔާރީތެއް މި ސިޓީއަށް ފަށާފިއްޔަ. މިދުވަހަށް ފާފްގަ ކެޅަވުމުގެ ގޮތެއް ފުވައްމުލަކު ސިޓީއަށް ތަފާތު ހަރަކާތްތަކެއް މި އޮކްޓޫބަރު މަހި 11އިން 14އާ ހަމައަށް ބާންނަވެނީ ހަމަޖެހީފޭ. އެގޮތެއް އިސްރަށްވެއްސުންގެ ރަސްމީ ހަފްލާއަކާ ތްރީ ޖެނެރޭޝަން ވޯކް ނުވަތަ ކާފަ މާމައުންނާ އެއްކޮށް ހިނގާލުމަކާ އާއިލީ ހަވީރަށް ބާންނަވެނީ ހަމަޖެހީފޭ. ގައުމީ ފެންވަރި މިދުވަހަށް ފާފްގަ ކެޅަވުމުގެ ގޮތެއް އެންމެ ފެރެތާ ކުރިހާ ގިނަންނަށް ހަމަޖެހީފޭވެނީ ގްރައުންޑް ގޯލްފެ ނަމިބާ މުބާރާތެއް. މި މުބާރާތި ބައިވެރިވުމުގެ ފުރުސަތު މިކަލްވެނީ އާއްމުކޮށް ހުޅުވާލެވީފޭ. މި މުބާރާ ކުރިހާ ގިނަންނަށް ރާވާފޭވެނީ ފުވައްމުލަކި ކޮންމެ އަވަށަކުން އެ އަވަށަށް ތަމްސީލް ކެރާ ޓީމްތަކެކި މެދެއް. ޖުމްލަ އަށެއް ޓީމް ވާދަކެރާ މި މުބާރާތި ކޮންމެ އަވަށަކި ގޯފް ޓީމެއް ކިޔަސް 65 އަހަރެއް މައްތެ މަދުވެގެން އެއް ކުޅުންތެރިޔަކު އާއެއްކޮށް ޖުމްލަ ފަސް ކުޅުންތޭރުން ހިމެނެން ލިކަހަ ކަމަހަށް ކައުންސިލެން ވެނީ ބެނެފޭ. މި މުބާރާތި ބައިވެރިވެންނަ އެދޭ ފަރާތެކެން 6 އޮކްޓޫބަރު 2022 ވޭ ބެރާސްފަތި ދުވަހި 14 ގަޑި 30 މިނިޓެއް ކުރިއެން ރަޖިސްޓްރީ ވެންނަ ފުރުސަތު ވެނީ ހުޅުވީފޭ. ކޮންމެ އަހަރެކިޔަސް އުމުރެން ދުވަހަށް ވީ މީހުންނަށް ހާއްސަ ދުވަހެކި ގޮތެއް ފާފްގަ ކެރާ ދުވަހަކީ އޮކްޓޫބަރު މަހި 1ވަނަ ދުވަހަށް. އުމުރެން ދުވަހަށް ވީ މީހުންގެ ދުވަހަށް ގައުމީ ފެންވަރި ފާފްގަ ކެޅަވުމުގެ ބޭނުމަކީ، މުޖުތަމައުއެ އެ މީހުންގެ މުހިއްމުކަންމާ، އެ މީހުން މުޖުތަމާޝަށް ކޯދެރެފޭވޭ ހިދުމަތި އަގު ވަޒަން ކެޅަވުންމާ، އެކަމަހަށް އާއްމުގެ ލޮލު ހުޅުވުން އިތިރި ކެޅަވުން. މިދުވަހަށް ގައުމީ ފެންވަރި ފާފްގަ ކެރަންނަ ފަށާފޭވެނީ 1991ވަނަ އަހަރު އޮކްޓޫބަރު މަހި 1ވަނަ ދުވަހެން ފެށީގެން.